뽕씨가 이거 한번 먹어봐. 저번에 나 기침 날 때 먹으니까 괜찮더라. 한 번만 먹어봐. 차가워. 먹기 싫은데. 이거 먹으면 배부른데. 아니 일단 뭐 차가운 게 문제가 아니라 지금 네가 기침을 하니까 먹어보라는 거 아니야. 한번 진짜 먹어보고 더럽게 효과가 말 많네. 없으면 잔소리 왜 이렇게 그때 심해? 뭐 안 먹든가 말든가. 지금 일단 먹어보고 뭐 먹는데 뭐 돈 들어? 알았어. 원샷 하는 거 아니야. 아우, 시원하게 뭐든지 나다, 그렇게 이거. 배부르게 먹는 거 아니야. 원샷 하지 마. 원샷 하지 마. 아니 너는 왜 이렇게 중간이 없어?